돈 때문에 사람들은 이렇게 바뀝니다. 여자는 돈이 없으면 딴짓을 합니다. 남자와 다르게 돈이 없으면 안정감을 못 느끼며 불안한 상태에 힘들어하며 다른 생각을 합니다. 남자는 돈 없을 때는 내 와이프 조강지쳐 외치며 옆에 있다가 돈 생기면 집에 소홀해지며 딴짓을 하게 되고, 돈이 많으면 심리적으로 다른 생각을 합니다. 진짜 웃긴 세상입니다. 돈이 없어도 문제, 돈이 있어도 문제입니다. 지금 내 옆에 있는 사람을 소중히 여기며 돈이 있든 없든 행복하게 사십시오. 노후에 내 옆에 있을 사람은 바로 지금 옆에 있는 사람입니다.